ก็เป็นภาพบริเวณเขาเจ้ามาทำพิธีกรรมเลี้ยงผีภูผีผาได้มื้อนี้พี่น้อง บ้านโนนเจริญนาตาลได้มาเลี้ยงผี อยู่บริเวณภูนี่แหละ ภูบ้านนาตาลและบ้านโนนเจริญนี่แหละ ผู้ข้าปานคำผสมก็ได้มาเอาภาพบริเวณภูเขาบ้านโนนเจริญ ม่องนี้เป็นอ่างเด้ นี่อ่างหิน อ่างหิน ม่องเขาเจ้ามาเลี้ยงผีประจำปีภูผาม่วงอะไรนี่ อยู่บ้านนาตาล โอ้โห หมาอาบน้ำ โอ้โห หมาฮ้อนหลาย เพิ่นอาบน้ำลงอ่าง ลงอ่าง โอ้โห เอ้า โอ้โห เพิ่นลงอ่าง เพิ่นลงอ่าง หมา โอ้โห เพิ่นฮ้อนหลายลงอ่างได้นี่ หมาแถวบ้านโนนเจริญลงอ่างได้ ลงมา มาเพิ่นก็ลงอ่างได้ เพิ่นย่างมาไกลพี่น้อง มันมาพู้น ทางใต้พู้นได้ เขาเจ้ากำลังมาฮอดหลายคนได้พู้น หมู่นั้นคือที่ทำพิธีกรรมสิเลี้ยงผีได้ เลี้ยงผีภูผีผามื้อนี้ ผู้ข้าปานคำผสมก็ได้มาภาพงานเลี้ยงผี ผีภูผาม่วง บ้านนาตาล ตำบลนาตาลได้ นี่อ่าง อันนี้ก็เป็นอ่างหินได้นี่ อ่างหิน อยู่บริเวณภูผาม่วง ไกลได้ ภูผาม่วงนี่บ่ได้ใกล้ได้พี่น้องเอ้ยนี่ ไกลได้ พากันมานี่บ่ได้ใกล้ได้ ขับรถมาทางบ้านนาอ่างพู้นนะ โค้งๆ พี่น้องนี่ โค้งมาบ่ได้ใกล้ได้นี่ รถสองคันพี่น้องมื้อนี้มาเลี้ยงผีภูผาม่วง บ้านโนนเจริญนาตาล ในสองหมู่บ้านได้มานำกันมื้อนี้ มาเลี้ยงผีอยู่บริเวณภูบ้านนาตาล หรือว่าบ้านโนนเจริญแหละนี่ ผู้ข้าปานคำผสมมาเอาประเพณีท้องถิ่นของคนอีสานบ้านเฮาได้มาให้เบิ่งมาให้ชมว่าแนวใดเนาะ เขาเจ้าเลี้ยงแบบใด เขาเจ้ายังบ่ได้เลี้ยงได้ สักหน่อยสิพาไปเบิ่งได้ หน่อยสิพาไปเบิ่ง ตอนนี้พาเบิ่งอ่างซะก่อน อ่างหินอยู่บริเวณภูผาม่วง บ้านนาตาล ตำบลนาตาล เอามาให้ชม จุดบั้งไฟได้อผู้ จุดบั้งไฟทำพิธีได้ จุดบั้งไฟทำพิธี ให้เจ้าที่เจ้าทาง ว่าง่ายนี่ อ่างนี่ก็เป๊ะๆ งามๆ ไปในอ่างเพิ่นว่านี่ อ่างหิน อ่างหินนี่ เบิ่งแล้วก็สิมีลูกกบลูกเขียดอยู่ เบิ่งแล้วนี่ บริเวณอ่างเลยนี่ อ่างแบบนี้ได้ นี่ อ่างก็เป็นอันนี้ได้ อ่างเพิ่นนี่ คล้ายๆ กับภูป่องเขาไผ่บ้านหนึ่ง หากบ่แม่น เบิ่งแล้วนี่ คนก็มาเรื่อยๆ ได้ผู้ คนมาเรื่อยๆ ผู้ ย่างมาเรื่อยๆ ได้ผู้ คนมาเลี้ยงผีภูผีผา ถ้ำผา ภูผาม่วง